สวัสดีจ้า มื้อนี้สิมากินส้มตำเด้อ ส้มตำกุ้งใหญ่ พะนะ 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 กินแล้วเด้อ แต่มื้อนี้แซ่บคักละมื้อนี้ ใส่ตัว มักมา กะแซ่บ กุ้งใส่มือนะคะเนาะ อันนี้กะกุ้ง มื้อนี้สองเฒ่ากินส้มตำเลย แข่งกัน แซ่บคักก็ต้อง ก็ใส่ข้าวเหนียว ความแซ่บนี่บ่ต้องปรานีไผ น้ำ ส้มตำหกใน ข้าวเหนียว อันนี้ข้าวเหนียวเด้อค่ะ ปกติอยู่บ้านเฮาก็ ตอนนี้ก็กินส้มตำ บ่แม่นว่าวิวไสเด้อจ้ะ อยู่ฟินแลนด์เด้นี่ กินอยู่ฟินแลนด์ กินหยังก็บ่แซ่บดอกเนาะ ถ้ามีคนกินนำจั่งซี้เนาะ แซ่บค่ะ แซ่บ ตะหม่ำปั๊บปะยา ส้มตำปั๊บปะยา Papaya salad. ปั๊บปะยาสลัด Jättepapaya. แซ่บค่ะ จักคำบ่ค่ะ อย่าว่าสาวอีสานกินคำใหญ่นะคะ ความแซ่บมันบ่ได้ปรานีไผ ความแซ่บเนี่ย ฟินแลนด์กินส้มตำ เจ้าค่ะ นอนห้อง ปิ้ง เจ้าค่ะ อันนี้มะเขือมุนากอยสัว อันนี้มะเขือเทศ ถ้าใส่บักนาว น้ำปลา ผงชูรส สุดยอดค่ะ แซ่บ ความแซ่บ ความนัวนี่ โอ้ย แซ่บครับ แซ่บบ่ แซ่บ ฮ้อนฮ้อน เผ็ดนิดหน่อย เผ็ดนิดหน่อย ควรเด้ เพิ่นได้ผ้าขาวม้า เพิ่นได้เช็ดปาก สุดยอดเลย ส้มตำ กุ้งแซ่บ เดี๋ยวคลิปหน้าเฮาพ้อกันใหม่เนาะค่ะเนาะ บ๊ายบาย